พระแก้วเจ้าตังสามประก๋าน ณ โอกาสกาละบัดนี้ ผู้ข้าตังหลายอันมาจุมนุมกั๋นอยู่ในอารามวัดโลกโมลีใหญ่กว้าง บัดนี้ใค่ฟังธรรมมหาจาติอันประเสริฐ ธรรมถ้วนสุดท้ายอันจื้อว่าธรรมนครกัณฑ์ มี 48 บาทบาลี บัดนี้ขอนิมนต์ลูกศิษย์พระมุนีต๋นผ่านแผ้ว ขึ้นสู่ธรรมาสน์แก้วเตสนาธรรมโผดแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ สุจานาเลย มหามูลศรัทธาตังหลาย ตังญิงจาย ถ้าเริ่มแล้วแถวเฒ่า ตี้ปากั๋นมานิดนั่งเต้า นิดนั่งเฝ้าอยู่ฟังดี คนเป๋นฆราวาสนั้นเฮาหื้อมี ศีลห้าใสสะหลี หื้อรักษาดีๆ อย่าได้ดังพร้อยก๋านโกง อย่าได้มีหูหัวหลงมอดแมงใจ๋ อันว่าสัจจะสี่นั้นก็แล้วแต่จิตใจ๋ ควรดีปากั๋นรักษาไป จ๋นเสี้ยงจีวังดังอั้น ศีลข้อเก้านั้นจื้อปาณา บ่ว่าป่าใดๆ ป่าบวก ป่าร้องกุ้งนิ่ว ป่าฝา สัตว์ตั๋วตี้มีวิญญาณ บ่ควรบุบตี๋ไล่ฆ่า ผดาสัตว์อันอยู่ลุ่มฟ้า ตั๋วมีจีวิตหนออินทรีย์ แป๋งบ่วงบาดก้อง มัดจ่องเฆียรตี๋ เปิ้นหื้อมีใจ๋ผานี แผ่ไปกว้างกว้าง อย่าได้อยู่ต๋ามต้าตาง พกยิงกวางและยิงฟัน ปักคืนใส่แฮ้ว ใส่ใส ใส่เอิง อันคนเขาก็มาจ้างสาร พ่องก็มาใส่เบ็ดก่องกั๋น ก็ก้นเขียดน้อย ปูนดีเวทนาใจ๋น้อย เขียดน้อย วิดวิ่งเต้นอยู่ไปมา ตอดแหสุมพร้อมตั้งซ้อม และงมป๋าซอกกบก๋างนา หาหอยใส่ข้อง แป๋งบ่วงบาดก้อง ล่อเอาป๋าออกวังเย็น กำปืนและหน้าไม้ ยิงวอกและยิงเห อยู่กระต๊ำตี้ดงเย็น ผูกญิงเสื้อโคร่งแผ้ว สัตว์อันใดก็แล้ว อย่าได้ฆ่าขาดจีวัง ศีลข้อตี้สองนั้น บ่ว่าสัมปติ สิ่งสังสางอันเป๋นอทินนาตานัง บ่ดีลักของเปื้อนต่างผู้ ของตี้เจ้าเปื้อนบ่ฮู้อนุญาตลงวาง ศีลข้อตี้สามนั้น กาเมสุมิจฉาจาร อันนี้เป๋นภัยยมาร บ่ดีเสพสู่ มีผัวมีเมียได้ บ่ดีมีจู๊ นอกใจ๋ผัวภัยเมียมาร บ่ได้หย่าร้าง จะเอาไปขว้างเสียตี้ไหน ก๋านผิดกู้ก็เต้าว่าผิดธรรม ผิดศีลพระเจ้า ศีลข้อตี้สี่นั้นเล่า บ่หื้อจุลายหลอกลวงพราง ศีลข้อตี้ห้านั้น บ่หื้อกิ๋นน้ำย้อยกูน หม้อขาง น้ำนี้มันจั้งไหลลงละลัง ออกนอกกลอง ก๋ายเป๋นวายออกจ๋องจ๋อง ตกใส่ขวดได้หน่อปอปานนา คือว่าสุรา สิ่งเสพติดเปื้อนก็ตึงห้าม เหมือนกั๋นบางพ่องกิ๋นเหล้าแล้วเดือดนาน วิดวิ่งเต้นอยู่ไปมา บางพ่องกิ๋นเหล้าแล้วบ่ฮู้จักป้อแม่ ปิตามาตา กิ๋นเหล้าแล้วตบอกจ๋าว่าหา ลูกใผสุโรได้ ต้านตังหลายได้ยินดังนี้แล้วไซร้ ขอจงได้ปากั๋นจ๋ำไว้จุคนคน ความจั่วก็ได้หลีกหนี ความดีน้อมนำมาใส่ตน เตี้ยงจะเป๋นมิ่งมงคล เป๋นบุญกุศลติดต๋ามตั๋วเฮาไปใจ๋ใจ๋ บุญอันนี้ไซร้ จักปาหื้อเฮาได้แต่จื้นจมบานนา บัดนี้ก็มาเถิงกาละควร ปริโยสาน มาเถิงธรรมนครนา กั๋นจื้นจมงาม เวสสันตระเจ้า ปางเมื่อพระญาสัญชัยธิราชต๋นเก๊า อาราธนาเวสสันตระเจ้า เสด็จปิ๊กปอกคืนมา ศรัทธาตังหลาย ธรรมพวกนี้ รวมจะต๋า ตี้วัดโลกโมลี จบแล้วคืนนี้นา หื้อได้สบายดี เคราะห์น้ำต่ำต้อยโรคาพยาธิ หื้อห่างหายหนี อยู่สวัสดี อายุมั่นหน่อยืนนาน โจคลาภลาภา ไหลหลั่งเข้า มูลมั่งเต้ามหาศาล หื้อมีเงินมีคำ ดูตั้งกิ๋นดูตั้งตาน บำเพ็ญศีลธรรมกรรมฐานไปใจ๋ใจ๋ ก๊ำจูศาสนาพระโคตมะ แก้วแก่นไทย หื้อได้จ๋ำเริญยิ่งยอดยืนยาวเนืองและเด่น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา มหาสันโต ปิตุลาสัตถิ สะระปัตโต อิมัง คาถามหาสาธะโวเลย มหามูลสัตถาตังหลายเหย มวลหมู่อันได้นินังอยู่ดาฟัง วจนังธรรมนิยายอันวิเศษ จักจะห้องเหตุนักกะละกันดัง ปางเมื่อพระนักธรรมต๋นสักสวาทเวสสันตรราชบัวบาน ได้ยินข่าวสารสุภาวาสประจานาราษฎร์ฝ่ายเมืองเปื้อง พระบุญเหลือง ตูเลิศแล้วได้เมือนั่งแต้นแก้วอังคลสันฐานต๋ามบัวลาน คติยาจารย์ได้เป๋นเต้านิรันดร์ ปอสองเต้าจิ่งปอง เจียรจาดังอั้นแลนา ถาแต่นั้นนา เวสสันตรนรินโต อันว่าพญาเวสสันตราเจ้าฟ้าได้ยินยังอามาตย์และเสนา ได้ปากั๋นมาดยอถวายภิตมานเรื่องลาภ เจ้าเมืองมาขาบนิมนต์ พระก็จ๋ำละต๋นผ่านเผ่า ละเครื่องเจ้าอันเป๋นฤๅษีทรงเพศดีจมจื้นยาว เข้าเครื่องเต้าลวดดูงาม เสนารามไหลหลั่งเอากั๋นมาจุดันดาว มีตังหมู่เต้าและพญาพราหมณา มีมวลมากพร้อมตุ๊กภาคฝ่ายปอนดี ตุริยานนทีดังเกินเก่า อาราธนาเจ้าสละเดชปิ๊กป้อคืนมา เสียงก็มาดังเกิดก้องดังเมฆร้องตี้สากร นายขุนจรผ่านแผ้ว ประดับจ่างแก้วเรียงราย นำมาถวายพระบาทไท้ตี้จิ่มใก้พระนเรศ พระพรหมินทร์เลิศแล้วสะปายดาบดำแก้วสะหลีกั๋นไจย รังสีใสหลายสิ่งเป๋นเจ้ายิ่งสามารถ ขึ้นนั่ง งจ๊างสารตั๋วองอาจ กระปุ้มสัตว์ดาษมุงบนอามาตย์ต๋น ได้ 60,000 นา จอยจื้นจุคนคนอันมาถวายพระปอนใจ๋ บ่เต้าแต่นั้นเล่า ผุสดี ภิกขุเตวี ส่วนอันว่านางผุสดี ไว้แว่นฟ้าก็มาเลือกผืนแผ่นผ้าก้าแป๋งก้าว่าได้คำแดง เป๋นขนาดควรแก่ลูกไปแม่ราชเลยทะลง มีตังแหวนธรรมรงค์มาสุบสอด ตังแก้วยอดดุลดี ส่องแสงสะหลี ใจ๋จ๊าสมควร แก่นางหน่อหล้าแม่มาทีลา นางผุสดีแม่แก้วแต่งดาแล้วใส่ขะอุบคำ หื้อสาวจ๋ำนำแก่นใจ๋เอาไปถวายแก่แก้วแก่นไท้มัทธิลา อันว่าผ้านางมัทธินี้นามีมวลมาก มีหลายหลากนานา ผ้ากับปาสิกาใส่สองสาม เส้นแลบลำเต้าใยบัว เจิงใจ๋นัวสนแสวเหลื่อมขะแค้วไหมคำ โกใสยังงามแป้ปอด มันก็มาแล้วโดยยอดหน่อใยไหมใยไหม มาจากเมืองไก๋เต้าเตศ เป๋นผ้าวิเศษก้ากวนเมืองสะหลีบุญเรือง เขาก็มาจ้างตกแต่ง เขาก็มากระตำต๋ามพิมพ์แป๋งแต่โบราณ ปักเอาเป๋นรูปต่างๆ ต๋ามจ้างจำนานว่าได้ปันต๋า ต๋านึ่งปักเป๋นรูปเตวดาอยู่ผาสาทวิมาน ต๋านึ่งรูปเต๊าจตุโลกบาลสี่หน้า ต๋านึ่งรูปอินตาเจ้าฟ้าเสวยรมย์ ต๋านึ่งรูปพญาพรหม ไขป่องแก้วพิมานมี มีตังรูปกินนรนลี ไล่เจยจม มีตังรูปญิงจายสมสู่สร้าง มีตังรูปแม่ฮ้างถือแว่นหน่อแยงเงา เขาก็ทำต๋ามปิ้นเต๊า มากนา เปื้อจักถวายแก่นางหน่อหล้าแม่มาทีลา มีตังลูกป้อก๊าเตียวเตน ต๋านึ่งรูปแม่น้ำเขตแดนเฮา ต๋านึ่งรูปสะเปาคำไหว้ต๋าม ต๋านึ่งรูปจังลาดงไพร ต๋านึ่งรูปเนื้อไปเป๋นหมู่ รูปม้าอยู่ศาลา ต๋านึ่งรูปเสือสิงสาแอ่วเล่น ต๋านึ่งรูปกระต่ายเต้นหน่อเตียวดง ต๋านึ่งรูปราชหงส์บินบนอากาศ ต๋านึ่งเป๋นรูปกุญจรราชเมามัน ต๋านึ่งรูปสัพพัญจังเผือก ต๋านึ่งรูปฤกษ์เดือนดาวพระจันทร์ขาวใส สองรูปแม่ญิงเยี่ยมป่อง กองจายเขาก็นำมาถวาย มาทีลาเป๋นเจ้าขออาราธนา เจ้าจงได้สละเด็จปิ๊กปอกหน่อคืนเมือดังอั้นตี้นั้นนา ต๊าวปรมาสัญชัยบรมนาถจักหื้อโอกาสมนที คนก็มาหลาย 12 อัคโคเพณี น นับหมื่นเต้า ก็มายกยื่นยอปอนมาพระราชตาน หื้อเป๋นรางวัลหลายสิ่ง มีตังมโหรสพยิ่งนานา คนตังหลายก็เอากั๋นมาตุ๊กตี้หนาแน่นตี้ดงดอน แป๋งตูบนอนอยู่เก๊าไม้ มีบ่ไร้ของขายเจ๊กจินหลายมีมา มีตุ๊กจาติตุ๊กภาษา มั่นกุลาแขกหอเงี้ยวสีปอปันนา ภิกขาหารของใคว่ มีตังก๋องของกิ๋นไพร่ ของกิ๋นผู้ดี จิ๊นป๋ามีมวลมาก ข้าวและน้ำหากเหลือสรร มีตังก๊วยจั๋นและก๊วยตี๋บ คนก็เอามาตกแต่งเป๋นรีบเป๋นฟาง เปื้อจะมานิดนังปู๋จา เขาก็ฮับเอายังราชอาชญาพระราชตาน หลายสิ่งเขานำยิ่ง เต๋มปู๋ดอย มีตังโรงข้าวซอยและโรงหมี่ มีตังแก๋งกะหรี่แก๋งบวน มีตังเป็ดกวน มีตังเนื้อห่าน มีตังแก๋งฮังเลม่าน แก๋งฮังเลเจียงแสน มีแผวแก๋งแคแลน แก๋งแคเต่า อันนี้เป๋นของกิ๋นเก่าโบราณ แก๋งแคปี๋ตานใส่จิ๊นไก่ ต้มหน่อไม้ไร่ จิน้ำปู พระก็มามุตโตดีบ่น้อย พระราชตานหลายร้อยหลายอัน คนก็ปากั๋นมาตุ๊กตี้หนาแน่นตี้ดงดอย ก็ปากั๋นมาก๋อยปารมีเจ้าเวสสันตระนี้เล่า สละเดชปิ๊กปอกคืนเมือ นับว่าได้ 1 เดือนเป๋นทรา แป๋งซุ้มประตู๋ป่า ตั้งแต่วงกฏคีรี พับแผ่วเมืองสีปี ไก๋บ่ใจ้น้อย คนหลายร้อยหลายปัน ยออภิวันจมจื้นยาว ขอพระเป๋นเจ้าจุ่งอยู่สวัสดีกาละนันนา ส่วนอันว่าพญาเวสสันตรราชเต๊าก็มากึ๊ดขวาดกระตำบุญ วันพูกนี้จักอุดหนุน หื้อพระราชตานหลายสิ่ง เขานำยิ่งอาภา บ่เต้าแต่นั้นนา ราชตัณฑกรรมอันใดก็หื้ออภัยตน บ่หื้อได้มีใจ๋ขิ้วโขดหน่อเยื่องอันใด บ่เต้าแต่นั้นนา กูก็จักยกยอตานหื้อง่าย จกจ่ายหื้อเป๋นตาน เมื่อนั้นนา อันว่าหินปันดุกำ ปรศีละอาจแห่งเต๊าธิราชอินตา ก็อุณหกา ร้อนกระด้าง สำแดงข้างเมื่อเป๋นเหตุแก่พระญาเวสสันดร อันมีใจ๋วอนติดต่อ กึ๊ดใจ๋มอเถิงก๋านตานพระผู้บาน อินตาตนผ่านแผ้ว ก็มาบัลลดานฝนห่าแก้ว ตกหน่อลงมา ลันตนาทาราไหลหลั่งฝนห่าแก้ว เจ็ดประก๋านตกลงมา ดินดานสสารตกมาละลนละลาละลม เป๋นแก้วอันอุดมแควนยิ่ง บ่ใจ้แก้วขิงจัดแหง เป๋นแก้วเป๋นแสงอันแป๋งกา ตกแต่ฟ้าลงมา ตกในราชนิเวศน์ คุ้มใหญ่คุ้มน้อย ตกถี่ถ้อยหลายแถว ตกเปียงแอวบ่มีว่าง วันพูกนี้ พระก็จักหื้อเป๋นตานไปดังอั้นแลนา สัญชัยยา พระนรินทราชก็มามอบอำนาจราชสัมปัตติแก่ลูกเต้า เวสสันตระเป๋นเจ้าเสวยเมือง ต้าวบุญเรืองธิราชเจ้า อายุยืนยาวเตี้ยงเต้า 120 ขวบเข้าจิ่งนิพพานา อันว่าพญาเวสสันตรราชอายุได้ 120 ปี๋ พระก็ดับอินทรีย์กลางกราน ได้เอาจาติเสวยรมย์ไปเกิดในสันตุสิตอันอุดมเตวราช เปื้อจักขออาราธนาลงมาเป๋นพระปุทธาจาตินี้แลนา สัตถา อิมังธัมมเตสนัง อะหะริตวา มูลสัตถาตังหลายเหย มวลหมู่อันมานิดนั่งอยู่ดาฟังจาตกัง ดวงวิเศษอันพระปุทธเจ้าหากเตสน์เตสนา จุจะโก เตวทัตโต อโหสิ อันว่าจูจกกับพราหมณ์จาตินี้ บุญก้อนกี้มันได้กระตำมา มีพญาปัญญาเวย วะเวียง มันได้ขอค้อนคิงกระตำมา จาตินี้เกิดมา ได้ปบศาสนาพระเจ้า ก็มาเป๋นเตวทัตดังอั้น ส่วนว่านางอมิตตา เมียปู่พราหมณ์เฒ่า จาตินี้เล่าหากมันได้แก่นางจินจามาณวิกา ผรุสวาจา ดังอั้น ส่วนอันว่านางกัณหาจินนา ลูกพญาเวสสันตรราช ได้เอาจาติก๋ำเนิดมาเกิดเป๋นนางอุปลวรรณาเถรี ส่วนว่าเจ้าจารีกุมมโล จาตินี้หากมันได้ลาหุลจาโต เจ้าราหุลลูกว่าพญาสิทธัตถราช ได้เอาจาติก๋ำเนิดมาเกิดเป๋นสามเณราปฐมต๋นแรก ได้เตียมแต๊กในศาสนา ถัดแต่นั้นนา สัญชัยยะนรินโต อันว่าพญาสลีสัญชัยธิราชกับตังนางผุสดี จาตินี้หากมันได้สมเด็จพระราชปิตาราชมาตาป้อแม่พระเจ้า คือว่าพญาสลีสุทโธทนะและนางสลีมหามายา แต่เก๊าป้อแม่พระเจ้าสิทธัตถราชกุมารัง ส่วนอันว่านางมัทธิลาไวยแว่นฟ้า ได้อุปัฏฐากพระเวสสันตรราชตี้ดงดอน นางได้พนมกร บำเพ็งศีลธรรมตุ๊กค่ำเจ๊า บุญอันนี้เล่า หื้อได้ส่งอยู่มีมา จึงได้มาเกิดเป๋นนางยโสธรา ปิมปาแม่เจ้าราหุลกุมาร อันว่าบุญสมภารเวสสันตรราชได้ไปจุติในผาสาทแก้ว งามเลิศแล้ว สันตุสีวิมานเจ้าก็ได้เอาก๋ำเนิดลงมาเกิดเป๋นนาจาตินี หากบ่ได้บ่ใจ้ใผตี้ใดนา หากมาได้แก่อหัง เอวโลกนาโถ เวสสันตรราช ก็มาได้แก่พระตถาคตะต๋นประเสริฐ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลก ในกาละบัดนี้แล ในปริโยสาเน สมควรแก่เวลา ขอลวดวางลง กันว่าเตสนาบ่เป๋นตี้ถูกต้อง ดังจิตเจตจง วัดเตพประสิทธิ์หางดง ขอจุ่งได้หื้ออภัยมา ขอหื้อต้านตังหลาย บุญจุ่งกำจู บุญฮักษา แม้นว่ามีกำผาถนา ก็ขอหื้อสมใจ๋เจ้าจุหน่ออัน อัน ก็มีด้วยประก๋านดังตี้ได้เตสนามานี้แลนา นะกะละกันตัง เวสสันตรจาตกัง นิฏฐิตัง กิริยาเตสนายัง มหาเวสสันตรกัณฑ์จื้นจ้อย อันมาเถิงนกรกัณฑ์สุดกัณฑ์ซอย คาถาว่าได้ 48 บาทบาลี สมควรดีแล้วเล่า นิฏฐิตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องทุกท่าน คณะศรัทธา บัดนี้นครกัณฑ์บรมวลเรียบร้อย 48 พระคาถา เสวยชะตา ตั้งแต่ทศพร หิมพานต์ ตานกัณฑ์ วรรณประเวศ ชูชก จุลพล มหาพล กุมารบัล มัสสี สักกบัล มหาราช ชักกติ สักกติ นะครับ บูชาคนเกิดปี๋ชวด ฉลู ขาน เถาะ มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล กัณฑ์นี้รวมชะตาเกิดทุกๆ เกิดทุกๆ ปี๋ เพราะฉะนั้นตั้งแต่เจ๊ามาใผบ่ได้ฟัง ฟังกัณฑ์นี้ครบหมดนะครับ บัดนี้ไปจะได้ขึ้นถวายจตุปัจจัยไทยธรรมไทยตาน เจ้าศรัทธาที่อยู่ในคุ้มซุ้มชะตาเนี่ยเป๋นตั๋วแทนเนาะ เตวดา เตวะเนี่ย คนงามๆ ตึงหมดเนี่ย เจิญครับผม ประเคนกัณฑ์เทศน์เลย ลุกไปเลยครับ ทั้งหมดเนี่ยอยู่ในซุ้มเนี่ย เป๋นตั๋วแทน เอาลุกเลยครับ น้องๆ ด้วย น้องๆ ด้วย ลุกด้วยลูก ไปเลย ศรัทธาพนมมือนะ น้องลุกเลยลูก ลุกเลย ศรัทธามาช่วยบันทึกภาพ บูชากัณฑ์เทศน์กัณฑ์ธรรม สาธุ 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 ยกประเคนเน้อ ยกประเคน ครับ มาประเคนค่าน้ำค่าไฟ จ้วยวัดจ้วยวา วันนี้ค่าไฟเสี้ยงให้เสี้ยงนัก ลำดับนี้ไป ใผมีน้ำหยาด หยาดน้ำ ใผบ่มีน้ำหยาด ตั้งใจ๋นบน้อม ณ บัดนี้ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปะนะระโส ยะถา มะณิ โจติระโส ยะถา เอวัง โหตุ ดีและอาจจะในวันนี้ก็เป๋นวันดี ทิถีอันวิเศษ เหตุว่าเดือนยี่เป็งก็ได้มาจุจอดลอดเถิง เติงตันแก่เจ้าสมณะศรัทธา มูลศรัทธา ตัดตี้นี่ก็หมายมีพระเดชพระคุณต้านเจ้าคุณพระสิทธิวชิรานุกูล เป๋นเก๊าเป๋นประธาน ถัดแต่นั้นต้านอาจ๋ารย์พระครูไพบูลย์เจติยานุรักษ์ และพระภิกขุสามเณราจุต๋น หนแห่งห้องปายนอก มหามูลศรัทธา สันนิบาตตานเข้าตุ๊กหนุ่มเฒ่าญิงจายศรัทธาหลวงหลาย อันได้เข้ามาสู่สัณฐาน อารามแก้วกว้างวัดโลกโมลี ฐานันตระตี้นี่ได้มาปู๋จาธรรมเวสสันตระจาตกะ มาเถิงกั๋นนคร กั๋นสุดกั๋นซ้อย คาถามีบ่น้อยบ่ได้ 48 บาทพระบาลี บัดนี้ศรัทธาก็มีบุพพาบานดวงดอกไม้จตุรปัจจัย ไตยวัตถุตานปู๋จาธรรมดวงนี้ บุญกุศลอย่างนี้อย่าได้หลีกลี้หายหนี ขอหื้อศรัทธาตังหลายได้อยู่ดีมีสุข มีสรีตีฆา มีอายุมั่นยืนนาน หื้อได้ผาศจากตุ๊กข์โศกโรคาภัย เปียธิกังวลอันตราย ก็ขอหื้อนิราศกาดหาย หื้อได้อยู่ดีสบายไปใจ้ๆ แม้นว่าเจ้าจักผาถนา เอาสิ่งนึ่งประก๋านใดก็ขอหื้อสมใจ๋ผาถนา หิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ หื้อได้มีเงินมีคำ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งได้เก็บได้เหมียดไว้ ดูตั้งได้จกจ่ายได้เป๋นตาน ก้ำจูปู๋จาศาสนาพระพุทธเจ้า หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินมีทอง มีทรัพย์มีสิน มีตี้อยู่ตี้กิ๋น บ่ตุ๊กข์บ่ยาก บ่อยากบ่กั้น ผาถนาอันใด ขอหื้อได้สิ่งนั้นสมใจ๋มโนมัยใฝ่อ้าง อย่าได้หลงข้องค้าง สักเยื่องสักประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี วิรุฬหหา พุทธสาสเน อโรคา สุขิตา โหตุ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สาธุ สาธุ อะนุโมทามิ สัพพัง โตสัง ขะมันตุ โว อายุ วัณโณ สุขัง พะลัง สาธุ ในนามคณะกรรม